오케이. 오케이. 됐다. 양념장 끝. 아이고야, 면을 삶아보자. 자리 잘못 잡. 반대로 살 걸. 눈물 나. 씨. 씨. 근데 이거는 진짜 그걸 먹어보지 않아가지고 이게 이 맛인지를 모르겠어. 자, 오늘은 강식당 니가 비비 마라국수 이렇게 만들어 봤는데요. 강식당 걸 먹어보지 않아가지고 이 맛인지는 잘 모르겠어요. 어쨌든 열심히 한번 만들어 봤으니까 한번 이렇게 양념장 비벼 가지고 맛있게 한번 먹어보도록 하겠습니다. 두국자. 아니, 먹을만 해요. 근데 매콤하긴 한데 고추장 맛은 안 나는데 제대로 따라 한 것 같긴 한데 뭐가 잘못된지 모르겠어요. 그래도 먹을만 해요. 진짜 참기름 넣고 하니까. 이게 참기름이 꼭 들어가야 되네. 구수한 그 참기름이 딱 들어가니까 약간 좀 밋밋했던 걸 좀 잡아주는 것 같아요. 양념장 묻히는 거 좀 많이 묻혀있는 데는 괜찮네. 맛있네. 양념장은 묻히는 데는 괜찮다. 아까 제가 골고루 안 퍼뜨렸나봐요. 이제 먹을만 하네. 매운데? 많이 매운데?
진짜 잘 비벼봐라, 야. 잘 비벼야 돼, 잘 비벼야 돼. 듬뿍. 이렇게, 와. 야야야, 씨, 파리, 씨. 고춧가루 너무 많이 넣었나 보다. 아까 좀 빨개 보이지가 않아가지고 고춧가루 더 넣었거든요. 입이 아려, 혀가 아려. 와, 씨. 양념장. 이놈 씨. 이렇게. 뭐가 잘못된 것 같긴 한데 아무튼 이 맛은 아닌 것 같아요. 그냥 제가 해서 먹긴 하는데 막 맛있지는 않아요. 오씨, 얼굴 빨개졌어. 와, 매워. 자, 이렇게 식사를 끝마쳤는데 오늘 강식당 니가 비비바라 국수, 네, 이렇게 만들어 봤습니다. 제가 뭔가를 잘못한 것 같아요. 레시피대로 한 것 같은데 뭔가가 잘못돼 가지고 약간 좀 많이 부족한 맛이었습니다. 네, 어쨌든 네, 이렇게 한 끼 맛있게 먹었고요. 자, 그러면 오늘 영상은 여기까지 하겠습니다. 지금까지 시청해 주셔서 감사합니다. 저희 그럼 다음 영상에서 만나 뵙도록 할게요. 자, 감사합니다.